వెల్డింగ్ మిషన్. ఇదంతా పురుగు లేదు కదా. మీటర్ అన్న ఒకటా దానికి పెట్టి ఎల్లింగ్ చేసుకోవడానికి. కొద్దిగా పొడిగా ఎక్కువ ఉన్నట్టుందా? Jadi beli gini. Itu అయ్యయ్యో ఇటు పక్క ఊడిపోయింది మొత్తం లబ్బరు. అద్దాలు పెట్టి అద్దాలు పెట్టకుండా ఏంటంటే ఇది ఎక్కువ పవర్ ఉంటుంది అన్నమాట. పవర్ను ఆపిద్ది అనమాట. ఎంతో లేదుగా ఊడిపోయిందా. నేను మొత్తం ఊడిపోవాలి కదా. మంచి పేకి కేసి ఉంచుకోవాలనుకుంటా. ఓకే ఇంకోటి రుద్దడానికా? మా ఇంట్లో కూడా ఉంది ఇలాంటి. బిల్డింగ్ది రాలుకోవడానికి. అంత చిన్నదేనమ్మ. ఆయన తెచ్చి వచ్చాడు. ఆయన దాని మీద చిన్నలా చూపించారుగా ఆయనది కూడా ఇంతదే అనుకుంటా మరి. మరీ చిన్నదిగా ఉందిగా.
చాలా చిన్నది. వైర్ బాక్స్ ఇటు తీసురా. ఆఫ్ చేసి